ఫ్రెండ్స్ ఇది వచ్చేసి ఏంటంటే మన బాయిలర్ ఫామ్లోకి వర్షం వచ్చేస్తుందని చెప్పాను కదండి. దానికి వచ్చేసి ఈరోజు తారబళ్ళు అయితే వేస్తున్నాము. ఇంతకుముందు కూడా తారబళ్ళు వేసాం కానీ అది కేజీల లెక్కన అమ్ముతారు కదా, కవర్ టైప్ ఉంటుంది, అదైతే వేసాము. సో మన బ్యాచ్ తీసేసిన తర్వాత దాన్ని చదిరిద్దామని పైకి ఎక్కితే మొత్తం అయితే చిరిగిపోయిందండి. సో దానికోసం అని చెప్పి ఈరోజైతే గట్టి తారబల్లలు ఇవి 2 అయితే తీసుకొచ్చాం. సో ఇదైతే మధ్యలో జాయింట్ వచ్చింది. ఆ జాయింట్ కలిపి ఇంతకుముందు పైన ఆకులు కూడా వేయలేదు, డైరెక్ట్ ఎండ వాన పడిపోవడం వల్ల అదైతే చిరిగిపోయింది. ఇప్పుడైతే కన్ను కడకి బరకం ఎగరకుండా, అలాగే ఎండ ఎక్కువ శాతం తగలకుండా ఆకులు అయితే వేసాం. సో మన షెడ్ అయితే రెడీ అయిపోయిందండి. తొందరలో పిల్ల వేయడమే బాకీగా ఉంది ఇంకా.